हाय हेलो नमस्ते वेलकम बैक टू अवर चैनल दिस इज अर्जुन फ्रॉम एयर ऑटोमोटिव्स मन दर न्यू एचडी स्क्रैम्बलर वेरिएंट सो एचडी वेरिएंट कंप्लीट थ्री वेहिकल्स लॉन्च इधर मिड वेरिएंट टाइप अनुकोचु सो इधर एज ए स्क्रैम्बलर एज ए ऑफ रोडिंग यूज एज ए ऑन रोड यूज सो टू पर्पस यूज वेहिकल इज स्क्रैम्बलर सो दींट यूज इंजन कॉम्पिटिटिव जावा पेराको सेम इंजन इदे उ बट डिफरेंसेस वेरे एंड ट्यूनिंग वेरे सो आ डिफरेंसेस वेहिकल एला परफॉर्म चेस्तुंदी सो वेहिकल वाला यूज वेहिकल एवरिकी सूटबल प्राइस ईच एंड एव्री डीटेल इनफॉर्मेशन वेहिकल गुरिंची नेनु इप्पुडु वीडियोलो चेप्तानु बट अंतकंटे मुंदु मन चैनल नी प्लीज लाइक चेयंडी शेयर चेयंडी सब्सक्राइब चेयंडी पक्कने उन्न बेल आइकन प्रेस चेसे नोटिफिकेशन मीकु अप टू डेट उंटुंदी सो एचडी स्क्रैम्बलर लो थ्री वेरिएंट्स अवेलेबल सो इदी टॉप वेरिएंट ड्यूअल टोन अंटारू सो 256,000 ऑन रोड हैदराबाद शोरूम लो उंटुंदी सो इदी उप्पल वाळ्ळु नाकु स्पेसिफिकेशन चेस्तुन्नारू सो इदी वाळ्ळनि कांटेक्ट अवुते अनंत ब्रो उंटारू वाळ्ळकि रीच अव्वंडी वाळ्ळकि पर्टिक्युलर डीटेल्स इस्तारू आफर्स एमैना उन्ना रीच चेस्तारू मीकु वेरी रेस्पॉन्सिव शोरूम अदी सो दींट्लोने थ्री वेरिएंट्स लो प्राइस रेंजेस मीकु डिस्प्ले लो इस्तुन्नानु अदी चूडंडी सो वेहिकल हेड लैंप्स टेल लैंप्स इंडिकेटर्स आर् वेरी अट्रैक्टिव अंड एलईडी डीआरएल्स वस्तुन्नायि एलईडी हेड लैंप्स वस्तुन्नायि एलईडी इंडिकेटर्स अंड एलईडी टेल लैंप्स सो एलईडी लो वस्तुन्नंदुके एमवुतुंदंटे नाइट टाइम विजन पर्फेक्ट उंटुंदी अंड दींट्लो ग्लेयर तक्कुंदी सो ग्लेयर अंटे ऑपोजिट वेहिकल्स की वच्चे रोड प्रेजेंस अनेदी पर्फेक्ट गा उंडालनी दींट्लो ग्लेयर अनेदी तक्कुव चेस्तुन्नारु बेटर फर् ऑपोजिट वेहिकल पर्सन्स कोसमे एंदुकंटे एक्सीडेंट्स अवोद्दनी सो दींट्लो पर्फेक्ट एला अंटे हेड लैंप्स इज वेरी गुड एनफ फर् दिस प्रईज सेगमेंट सो दींट टायर्स फ्रंट टायर्स अंड रेर दींट स्क्रैम्बलर टायर्स वस्तना अंत एज ए आफ रोड अंड आन रोड की टू टाइप्स आफ टायर्स दींट इंटीग्रेट अवतनी सो दींट फ्रंट टायर्स 100x19 इंच ट्यूब टायर्स नॉट रेडियल टायर सो स्पोक व्हील्स वस्तना सो 320mm ऑफ डिस्क ब्रेक्स वस्तना रेर 140x70 17 इंच ट्यूब टायर्स नॉट ए रेडियल टायर्स स्पोक व्हील्स वस्तना 240mm ऑफ डिस्क ब्रेक्स बेटर फॉर ऑफ रोड अंड ऑन रोड कोसमें ये टायर्स डिजाइन चेस्तुन्नारु सो इप्पुडु मीरु अडवेंचर वेहिकल तीसुकोंडि इलांटि टायर्स उंडदु सो याज ए मीरु क्रूजर वेहिकल तीसुकोंडि इलांटि टायर्स उंडदु सो इदि एला अंटे मल्टी ग्रिप टायर्स अंटारु सो मल्टी ग्रिप टायर्स अंटे याज ए आफ रोड याज ए ऑन रोड टू टाइप्स की यूज उंडाले अंड टू रोड्स लो कंडीशन पर्फेक्ट गा उंडाले अंड दींट्लोने थ्री राइडिंग मोड्स उन्नाई रेन मोड ऑन रोड अंड आफ रोड मोड सो ई थ्री ड्राइविंग मोड्स नी पर्फेक्ट गा उंडालंटेने इलांटि टायर्स नी डेवलप चेशारु सो डेवलप चेसेने वेहिकल कॉम्पैक्ट उंटुंदी अंड कंफर्ट उंटुंदी अंड स्टेबल गा उंटुंदी अंड हैंडलिंग पर्फेक्ट गा उंटुंदी आफ रोड चेसिनप्पुडु सो सैडलिंग चेसिनप्पुडु आफ रोड लो पर्फेक्ट उंडालंटेने टायर्स मीद कूडा डिपेंड अयि उंटुंदी सो हैंडलिंग उंडालंटे कूडा टायर्स मीद डिपेंड उंटुंदी वेरी वेल पर्फेक्ट फर् आफ रोड अंड ऑन रोड वेहिकल ई वेहिकल सो इदी स्क्रैम्बलर वेहिकल काबट्टी सीट कूडा एज ए स्क्रैम्बलर टाइप वस्तुंदी सो ఎందుకంటే ఈ సీటింగ్ కూడా చూడొచ్చు యాజ్ ఏ నాట్ టు మచ్ ఆఫ్ సాఫ్ట్ నాట్ టు మచ్ ఆఫ్ స్టిఫ్ సో స్టిఫ్ లేదు సాఫ్ట్ లేదు యాజ్ ఏ ఆఫ్ రోడింగ్ కూడా వెరీ వెల్ కంటామినేటెడ్ ఉండాలి కాబట్టి ఇట్లాంటి సీటింగ్ ఇస్తున్నారు సో సీటింగ్ అంటేనే పర్ఫెక్ట్ ఉంటేనే హ్యాండ్లింగ్లో పర్ఫెక్ట్ ఉంటుంది అండ్ ఇక్కడ నీ గార్డ్ చూడొచ్చు సో ఈ నీ గార్డ్ కూడా మన నీని లాక్ చేస్తుంది యాజ్ ఏ ఏరోడైనమిక్ డిజైన్ కోసమే ఈ నీ లాకింగ్ ఇస్తారు సో ఓవరాల్ ఇది డ్యూయల్ టోన్ కలర్ ఫ్యూయల్ ట్యాంక్ కెపాసిటీ 12.5 ఫ్యూయల్ ట్యాంక్ కెపాసిటీ ఉంటుంది సో దీంట్లో గ్రౌండ్ క్లియరెన్స్ వచ్చేసరికి 200mm గ్రౌండ్ క్లియరెన్స్ 1403mm ఆఫ్ వీల్ బేస్ సీట్ హైట్ 800mm ఆఫ్ సీట్ హైట్ ఉంది సో ఇది స్క్రాంబ్లర్ కాబట్టి గ్రౌండ్ క్లియరెన్స్ ఎక్కువ ఉండాలి సో గ్రౌండ్ క్లియరెన్స్ ఎక్కువ ఉంటేనే పర్ఫెక్ట్ ఉంటుంది సో ఫ్రంట్ సస్పెన్షన్ వచ్చేసరికి టెలిస్కోపిక్ ఫోక్ విత్ కాయిల్ స్ప్రింగ్స్ అండ్ రేర్ లో గ్యాస్ క్యానిస్టర్స్ ఫిన్ షాక్ అబ్జర్వర్స్ విత్ కాయిల్ స్ప్రింగ్స్ వస్తున్నాయి సో ఈ గ్యాస్ క్యానిస్టర్స్ కూడా వెరీ వెల్ ట్యూన్డ్ సస్పెన్షన్ ఇప్పుడు దీంట్లోనే త్రీ వేరియంట్స్ ఉన్నాయి కదా సో త్రీ వేరియంట్స్లో ఇది మిడ్ వేరియంట్ స్క్రాంబ్లర్ సో త్రీ వేరియంట్స్ అంటే రోడ్ స్టార్ వెహికల్ కూడా వచ్చింది ఎస్డీలోనే సో రోడ్ స్టార్కి దీనికి కంపేర్ చేసి దీంట్లోనే సస్పెన్షన్ ట్యూన్డ్ ఉంటుంది యాజ్ ఏ మీరు జావా పెరాక్కి కంపేర్ చేయండి దీంట్లో సస్పెన్షన్ డిఫరెన్స్ వస్తుంది సో వాల్వ్స్ హెడ్ వాల్వ్స్ అండ్ దీంట్లో ఆయిల్ ఫ్లూయిడ్ లిక్విడ్ అనేది కంప్లీట్ డిఫరెన్స్ సో అందుకనే దీన్ని వెరీ వెల్ ట్యూన్డ్ ఫామ్ సస్పెన్షన్ ఇస్తున్నారు సో ట్యూన్ చేస్తేనే ఫామ్ సస్పెన్షన్ అవుతుంది ఫామ్ సస్పెన్షన్ ఉంటేనే హ్యాండ్లింగ్ బెటర్ రోడ్ గ్రిప్ ఉంటుంది వెరీ వెల్ గుడ్ రైడ్ క్వాలిటీ ఉంటుంది యాజ్ వెల్ యాజ్ హ్యాండ్లింగ్ కోసమే ఇలాంటి సస్పెన్షన్స్ అనేది ఇస్తారు సో ఇది ఫ్రంట్ 41mm టెలిస్కోపిక్ ఫోక్స్ ఇస్తున్నారు వెరీ గుడ్ ఫర్ ఆఫ్ రోడింగ్ యాజ్ వెల్ యాజ్ హైవే పర్పస్ దీంట్లో యూజ్ చేసిన క్యాలిపర్స్ ఫ్రంట్ అండ్ రేర్లో బైబ్రిక్ క్యాలిపర్స్ ఇస్తున్నారు సో బైబ్రిక్ క్యాలిపర్స్ ఫ్లోటింగ్ క్యాలిపర్స్ వెరీ వెల్ ఫర్
బ్రేకింగ్ పర్ఫార్మెన్స్. సో ఫ్రంట్లో 320mm ఆఫ్ డిస్క్ బ్రేక్స్ ఉన్నందుకు బ్రేకింగ్ బైట్ ఈస్ గుడ్ ఎనఫ్ ఉండదు. సో మీరు ఏం చేశారంటే ఆఫ్ రోడ్ చేసినప్పుడు, ఆన్ రోడ్ చేసినప్పుడు ఫ్రంట్ 70% అండ్ రేర్ 30% బ్రేక్ అప్లై చేయండి. అప్పుడే వెహికల్ స్టేబుల్గా ఉంటుంది అండ్ బ్రేకింగ్ పర్ఫార్మెన్స్ కూడా పర్ఫెక్ట్గా ఉంటుంది ఈ వెహికల్. సో ఎస్డీలో రోడ్స్టర్, స్క్రాంబ్లర్ అండ్ అడ్వెంచర్. సో త్రీ బైక్స్కి సేమ్ ఇంజన్ యూజ్ చేస్తున్నారు. సో సేమ్ ఇంజన్ ఫ్రమ్ జావా పెరాక్. సో జావా పెరాక్కి దీనికి నేను కంపారిజన్ చెప్పాను కాబట్టి ఆ కంపారిజన్ ఎలా ఉంటుందంటే, ఫస్ట్ రోడ్స్టర్ అండ్ స్క్రాంబ్లర్ అండ్ అడ్వెంచర్ ఈ త్రీ బైక్స్కి సేమ్ ఇంజన్ ఉంటుంది. బట్ అవుట్ సైడ్ వచ్చిన ఈ యాక్ ఉంది కదా, సో కేసింగ్ అంటారు, యాక్ అంటారు. సో ఈ యాక్ డిజైన్ చేంజ్ ఉంటుంది రోడ్స్టర్ స్క్రాంబ్లర్కి కంపేర్ చేసే. సో ఈ డిజైన్ స్క్రాంబ్లర్ అండ్ అడ్వెంచర్కి సేమ్ డిజైన్ యాక్ ఉంటుంది అండ్ రోడ్స్టర్ దీనికి డిఫరెన్స్ ఉంటుంది. సో దీంట్లోనే పర్ఫెక్ట్ ఎందుకు ఇలా వస్తారంటే, ఆయిల్ బుషెస్ అనేది పర్ఫెక్ట్గా ఉంటుంది. ఎందుకంటే ఇది స్క్రాంబ్లర్. సో స్క్రాంబ్లర్ కంటే యాజ్ ఏ ఆన్ రోడ్ పర్ఫెక్ట్ ఉండాలి, యాజ్ ఏ ఆఫ్ రోడ్ పర్ఫెక్ట్ ఉండాలి. సో ఇవన్నింటినీ పర్ఫెక్ట్ ఉంటేనే వెహికల్ కూడా తొందరగా కూలింగ్ సిస్టమ్ అవుతుంది. ఎందుకంటే ఇప్పుడు ఆన్ రోడ్ చూడండి, యాజ్ ఏ ఆఫ్ రోడ్ చూడండి. సో ఆఫ్ రోడ్లో తొందరగా ఇంజన్ హీట్ అవుతుంది. సో హీట్ని కంపేర్ చేయాలంటే, అంటే హీట్ని డిక్రీజ్ చేయాలంటే ఇలాంటి కేసింగ్, ఇలాంటి యోక్ ఇస్తేనే పర్ఫెక్ట్గా ఉంటుంది ఆయిల్ బుషెస్ అండ్ పర్ఫెక్ట్గా ఇంజన్ని తొందరగా కూల్ చేస్తుంది. సో ఎస్డీ స్క్రాంబ్లర్ ఇంజన్ డీటెయిల్ చూసుకుంటే 334cc 28.2 Nm ఆఫ్ పవర్, 28.7 horsepower, సింగిల్ సిలిండర్, 4 valve 4 stroke, లిక్విడ్ కూలింగ్ సిస్టమ్, డ్యూయల్ ఓవర్హెడ్ క్యామ్షాఫ్ట్. సో లిక్విడ్ కూలింగ్ సిస్టమ్ ఎందుకు ఇస్తున్నారంటే, స్క్వేర్డ్ షేప్ ఉంది, 81mm ఆఫ్ బోర్, 61mm ఆఫ్ స్ట్రోక్. సో ఈ బోర్ ఇంక్రీజ్ ఉంది కాబట్టి, బోర్ సైజ్ ఇంక్రీజ్ ఉంది కాబట్టి పర్ఫెక్ట్గా తొందరగా కూల్ చేయాలి. సో తొందరగా కూల్ చేస్తేనే ఇంజన్ లైఫ్ స్పాన్ పెరుగుతుంది. సో ఇంజన్ లైఫ్ స్పాన్ పెరగాలంటే లిక్విడ్ కూలింగ్ సిస్టమ్ ఈజ్ మస్ట్. సో లిక్విడ్ కూలింగ్ సిస్టమ్ మస్ట్ ఉండాలంటేనే వెహికల్ ఈజ్ వెరీ గుడ్, కంఫర్ట్ ఉంటుంది అండ్ మన లెగ్స్కి కూడా అంత హీట్ తగలదు. లేదు లిక్విడ్ కూలింగ్ సిస్టమ్ లేదు అనుకుంటే వెహికల్ తొందరగా హీట్ అవుతుంది, ఇంజన్ లైఫ్ స్పాన్ డిక్రీజ్ అవుతుంది, వెహికల్ పర్ఫార్మెన్స్ కూడా డిక్రీజ్ అవుతుంది. సో అందుకని డ్యూయల్ ఓవర్హెడ్ క్యాంప్షాఫ్ట్ ఇస్తారు. అండ్ డ్యూయల్ ఓవర్హెడ్ క్యాంప్షాఫ్ట్ అంటే 4 valves వస్తున్నాయి. సో 4 valves అంటే డ్యూయల్ ఓవర్హెడ్ క్యాంప్షాఫ్ట్. అది మీకు ఇన్ డీటెయిల్గా పాప పైడి ఇస్తున్నాను, ఆ పాప పైడిలో చూడండి సింగిల్ ఓవర్హెడ్ క్యాంప్షాఫ్ట్ అండ్ డ్యూయల్ ఓవర్హెడ్ క్యాంప్షాఫ్ట్ గురించి డీటెయిల్స్గా తెలుస్తాయి. ఇప్పుడు ఈ వెహికల్ గురించి, ఇది కంప్లీట్గా మీకు ఇక్కడ క్యాటలైటిక్ కన్వర్టర్ చూసుకున్నా కానీ ఈ క్యాటలైటిక్ కన్వర్టర్ బిగ్గర్ ఇన్ సైజ్ ఉంది. ఎందుకంటే ఈ బిగ్గర్ ఇన్ సైజ్ ఉంటే ఏమవుతుందంటే తొందరగా ఎగ్జాస్ట్ చేస్తుంది అండ్ 2 exhaust pipes ఉన్నాయి. సో 2 exhaust twin tail pipes ఉన్నందుకు ఏమవుతుంది, సో రోడ్స్టర్కి దీనికి కంపేర్ చేస్తే రోడ్స్టర్లో క్రాస్బో టెక్నాలజీ ఉంటుంది. బట్ దీంట్లో క్రాస్బో టెక్నాలజీ లేదు, ఓన్లీ జస్ట్ ఇట్ సైడ్ అంటే ఇంజన్ నుంచి ఓన్లీ 1 side టెయిల్ పైప్ వస్తుంది అండ్ అనదర్ ఫర్ డౌన్ సైడ్ నుంచి అంటే ఈ సైలెన్సర్ నుంచే, ఈ ఎగ్జాస్ట్ నుంచే అటాచ్ అవుతుంది. సో ఎప్పుడైతే 2 exhaust pipes వస్తాయో తొందరగా హార్స్ పవర్ అనేది ఇంక్రీజ్ అవుతుంది. ఎందుకంటే ఇంజన్లో వచ్చిన వేస్టేజ్ ఆఫ్ గ్యాసెస్ తొందరగా బయటికి ఎగ్జాస్ట్ చేసేస్తేనే తొందరగా హార్స్ పవర్ ఇంక్రీజ్ అవుతుంది. లేదు సింగిల్ టెయిల్ పైప్ ఉంటే అంత తొందరగా హార్స్ పవర్ ప్రొడ్యూస్ అవుతుంది. సో అందుకని దీంట్లో పర్ఫెక్ట్ ఫర్ 2 tail pipes ఉంటుంది. సో టెయిల్ పైప్ గురించి కూడా నేను డ్రైవింగ్లో ఎలా హార్స్ పవర్ ఇంక్రీజ్ అవుతుంది అండ్ మెయిన్ అండ్ దీంట్లోనే రోడ్స్టర్కి దీనికి రోడ్స్టర్ స్క్రాంబ్లర్ అండ్ అడ్వెంచర్లో ఎయిర్ ఫిల్టర్స్ కూడా కొంచెం డిఫరెన్స్ ఉంది. ఎందుకంటే ఎయిర్ ఫిల్టర్స్ ఎంత ఇంక్రీజ్ చేస్తారో అంత హార్స్ పవర్ ఇంక్రీజ్ అవుతుంది. సో అందుకని దీంట్లో ఎయిర్ ఫిల్టర్ వేరే ఉన్నాయి. సో ఇది డ్యూయల్, సో ఇది లిక్విడ్ కూలింగ్ సిస్టమ్. సో లిక్విడ్ కూలింగ్ సిస్టమ్ కూడా పర్ఫెక్ట్ వెల్ మెయింటైన్ విత్ ఇంజన్ గార్డ్ తోటి అవైలబుల్ ఉంది, వెరీ వెల్ పర్ఫెక్ట్ ఇంజన్. నేను డ్రైవింగ్లో ఇంజన్ ఎలా పర్ఫామ్ చేస్తుందో చెప్తాను. సో నేను చెప్పాను కదా ఎస్డీ వెహికల్స్లో జావా పెరాక్లో యూజ్ చేసిన ఇంజన్ అని. బట్ డిఫరెన్స్ ఎక్కడ ఉందంటే సేమ్ ఇంజన్ యూజ్ చేస్తున్నారు, సేమ్ బోర్ యూజ్ చేస్తున్నారు అండ్ సేమ్ పిస్టన్ యూజ్ చేస్తున్నారు. బట్ ఇంజన్ హెడ్ చేంజ్ ఉంది, అంటే వాల్వ్స్ డిజైన్ చేంజ్ ఉంది అండ్ కర్వ్ చేంజ్ ఉంది. సో ఈ కర్వ్ చేంజ్ వచ్చినప్పుడు వాల్వ్స్ డిజైన్ చేంజ్ అవుతుంది, వాల్వ్ డిజైన్ చేసినప్పుడు వాల్వ్ ఇన్లెట్ చేంజ్ అవుతుంది. సో అండ్ బోర్లో వచ్చిన స్లిప్పర్ రింగ్స్, బేరింగ్స్ కూడా డిఫరెన్స్ ఉంటాయి. సో ఇవన్నీ ఎందుకు చేశారంటే హార్స్ పవర్ ఇంక్రీజ్ కోసం యాజ్ వెల్ యాజ్ టార్క్ తొందరగా ప్రొడ్యూస్ అవ్వడానికి. సో అందుకనే ట్యూనింగ్ అనేది డిఫరెన్స్ వచ్చింది జావా పెరాక్కి అండ్ ఈ వెహికల్కి కంపేర్ చేసే. సో అది ఎందుకంటే నేను అందుకే దగ్గరకు వచ్చి మీకు డీటెయిల్గా చూపిస్తున్నాను. సో కర్వింగ్ ఎక్కడ వచ్చింది, సో ఇది కేసింగ్ అంటారు, యాక్ అంటారు, యాక్చువల్గా కేసింగ్ కాకుండా యాక్ అంటారు. సో ఏదైతే కవర్ వస్తుందో దాన్ని యాక్ అంటారు అండ్ దీంట్లోనే బుషెస్ వస్తాయి. సో బుషెస్ ఏం చేస్తుంటే తొందరగా ఇంజన్ని కూల్ చేస్తుంది. సో ఈ ఫిన్స్ ఉన్నాయి కదా, సో ఈ ఫిన్స్ కూడా ఏరోడైనామికల్గా ఉండడానికి ఇలాంటి ఫిన్స్ ఇస్తారు. ఎందుకంటే తొందరగా ఇంజన్ కూల్ అవుతుంది, లేదు ఈ ఫిన్స్ లేకుండా తొందరగా ఇలా స్పీడ్గా వెళ్ళిపోయిందంటే ఇంజన్ తొందరగా. సో ఇలా ఫిన్స్ వచ్చినప్పుడు ఎయిర్ని కట్ చేస్తుంది. సో ఎయిర్ని కట్ చేసినప్పుడు ఎయిర్ ఇక్కడ కొంచెం ఉండేటట్టు ఛాన్స్ ఉంటుంది. సో కొంచెం ఉండేటట్టు ఛాన్స్ ఉంటే ఏమవుతుందంటే ఇంజన్ కేసింగ్ అనే ఇంజన్ యాక్ అనేది తొందరగా కూల్ అవుతుంది, యాజ్ వెల్ యాజ్ ఏదైతే బోర్ ఉందో ఆ బోర్ కూడా తొందరగా కూల్ అవుతుంది. సో క్యాటలైటిక్ కన్వర్టర్ బిగ్గర్ సైజ్ ఉన్నందుకు బెటర్ తొందరగా ఇంజన్ని తొందరగా కూల్ చేస్తుంది, యాజ్ వెల్ యాజ్ ఇంజన్లో వచ్చిన కార్బన్ డైఆక్సైడ్, నైట్రోజన్ ఆక్సైడ్స్ తొందరగా ఎగ్జాస్ట్ చేయడానికి, తొందరగా ఫిల్టర్ చేయడానికి బిగ్గర్ క్యాటలైటిక్ కన్వర్టర్ దీంట్లో ఇస్తున్నారు. బెటర్ ఫర్ ఇంజన్ కూలింగ్ సిస్టమ్ కోసమే క్యాటలైటిక్ కన్వర్టర్ కూడా బిగ్గర్ సైజ్ ఉంది. సో మనం ఈ ఎస్డీ వెహికల్స్లో 3 vehicles తీసుకోండి, రోడ్స్టర్,
స్క్రాంబ్లర్ అండ్ అడ్వెంచర్ సేమ్ ఇంజిన్స్ ఉంటుంది బట్ ఈ యాక్ ఈ కేసింగ్ ఒక డిఫరెన్స్ ఉంటుంది. స్క్రాంబ్లర్ హ్యాండిల్ బార్ గురించి నేను డ్రైవింగ్లో ఎలా పర్ఫామ్ చేసినా చెప్తాను. సో ఇప్పుడు ఈ టాగుల్ స్విచ్చెస్ చూసుకుంటే ఈ టాగుల్ స్విచ్చెస్ పర్ఫెక్ట్ సాఫ్ట్ టచ్ మెటీరియల్ పర్ఫెక్ట్గా ఉన్నాయి. సో మోడ్ స్విచ్చెస్ ఫర్ ఇన్స్ట్రుమెంటేషన్ అప్ యారో డౌన్ యారో సెట్ బటన్ అండ్ ఇండికేటర్స్ అండ్ హార్న్. సో హార్న్ ఈజ్ వెరీ జావాలో ఏదైతే హార్న్ ఉంటుందో సేమ్ యాస్టీస్ అలాంటి హార్న్ అనే ఉంది. సో కిల్ స్విచ్, సో హజార్డస్ లైట్ అండ్ సెల్ఫ్ స్టార్ట్ బటన్. సో ఇక్కడ చూసుకుంటే ఇక్కడ మీకు హెడ్ ల్యాంప్, పాస్ స్విచ్ అండ్ హై బీమ్. సో ఇది కూడా మెయిన్ ఒకటే దగ్గర ఉంటే ప్లేస్ వేస్ట్ అవ్వదు. సో ఇప్పుడు ఇన్స్ట్రుమెంటేషన్ గురించి చూసుకుంటే ఇన్స్ట్రుమెంటేషన్లో స్పీడోమీటర్, ఓడోమీటర్, టాకోమీటర్ కంప్లీట్ డిజిటల్ ఇన్స్ట్రుమెంటేషన్లోనే ఉంటుంది. ఫెయిల్ లెవెలర్ టైమ్. సో ఇక్కడ ఇక్కడ చూసుకోవచ్చు మీరు సైడ్ స్టాండ్ అండ్ రోడ్ మోడ్. సో ఇప్పుడు దీంట్లో 3 మోడ్స్ ఉన్నాయి, రోడ్ మోడ్, ఆఫ్ రోడ్ మోడ్ అండ్ రెయిన్ మోడ్. సో ఇవన్నీ బేర్ చేసుకుంటే వెహికల్ స్టేబుల్గా ఉంటుంది. అంటే కొంచెం ఎలా పర్ఫామ్ అంటే ఇంజన్లో టార్క్ అనేది ఇంక్రీజ్ అవుతుంది, డిక్రీజ్ అవుతుంది. అంటే ఇంజన్లో పర్ఫార్మెన్స్ అనేది అప్ అవుతుంది, డౌన్ అవుతుంది అండ్ హార్స్ పవర్ కూడా అప్ అవుతుంది, డౌన్ అవుతుంది. ఎందుకంటే ఎప్పుడైతే మనం రెయిన్ మోడ్లో ఉంటామో వెహికల్ రోడ్ కండిషన్ పర్ఫెక్ట్ ఉందంటే ఏబిఎస్ మీద వర్క్ ఉంటుంది. సో ఈ రోడ్ మోడ్, ఆఫ్ రోడ్ మోడ్ అండ్ రెయిన్ మోడ్ ఏబిఎస్ మీద వర్క్ ఉంటుంది, యాజ్ వెల్ యాజ్ ఇంజన్ మీద కూడా వర్క్ ఉంటుంది. అంటే 2ని బేస్ చేసుకుంటేనే వెహికల్ కింద పడుకుంటే ఛాన్స్ ఉంటుంది. సో ఇది గేర్ లెవెల్. సో దీంట్లో 6 స్పీడ్ గేర్ బాక్స్ ఉంది, కాన్స్టెంట్ మెష్ గేర్ బాక్స్ అంటారు దీన్ని. సో దీంట్లో ఈ మోడ్స్ని ఎలా సెట్ చేయాలంటే, సో ఇది డౌన్ యారోని హోల్డ్ పెడితే ఇక్కడ చేంజ్ అవుతుంది. సో ఇప్పుడు రోడ్ మోడ్ ఉంది, ఇప్పుడు రెయిన్ మోడ్లోకి వచ్చింది. అగైన్ హోల్డ్లో పెడితే డౌన్ యారో మార్క్ని సెట్ అవుతుంది అండ్ అగైన్ సెట్లో అండ్ అగైన్ ఇప్పుడు ఆఫ్ రోడ్ మోడ్లో వచ్చేసింది. సో డౌన్ యారోని హోల్డ్లో పెడితే సెట్ అవుతుంది, అంటే హోల్డ్లో చేయాలి. సో నార్మల్ బటన్ లాగా కాదు, హోల్డ్లో పెడితేనే వర్క్ అవుతుంది. అండ్ అప్ బటన్ని ప్రెస్ చేస్తే ఇక్కడ టైంని సెట్ చేసుకోవచ్చు. సో ఇక్కడ టైంని కూడా, సో ఇప్పుడు బ్లింక్ అవుతుంది కదా. సో అప్ యారోని హోల్డ్లో పెడితే టైంని సెట్ చేసుకొస్తుంది. అండ్ మోడ్స్ బటన్ని ప్రెస్ చేస్తే, సో ఇది మోడ్ బటన్, ఈ సెట్ బటన్. సో మోడ్ బటన్ని ప్రెస్ చేస్తే ట్రిప్ ఏ, ట్రిప్ బి అండ్ ఓడో. సో ఇవన్నీ చూపిస్తుంది. అండ్ అగైన్ మోడ్ బటన్ని హోల్డ్లో పెడితే ఇప్పుడు అక్కడ మనకి 84.4 కిలోమీటర్ పర్ అవర్లో చూపిస్తుంది. సో అది ఓడోమీటర్. సో మోడ్ బటన్ని హోల్డ్లో పెడితే మైల్స్ పర్ అవర్ చూపిస్తుంది. సో ఇది మైల్స్ పర్ అవర్లో కూడా చూపిస్తుంది, అంటే ఓడోమీటర్ మైల్స్లో చూపిస్తుంది, కిలోమీటర్లో చూపిస్తుంది. ఎలా కన్వీనియంట్గా ఉంటే అలా ఉంటుంది. కంప్లీట్ డిజిటల్ ఇన్స్ట్రుమెంటేషన్ క్లస్టర్ ఉంటుంది. సో ఇది ఇండికేటర్స్, ఫెయిల్ ఇప్పుడు రిజర్వ్లో ఉంది. సో ఏబిఎస్ కంప్లీట్గా మీకు ఈ విజిబిలిటీ కూడా ఎలా ఉందో డ్రైవింగ్లో చెప్తాను. సో ఇప్పుడు వెహికల్ స్టార్ట్ చేశాను. సో ఇది డ్యూలోరేట్ క్యామ్షాఫ్ట్ కాబట్టి 1700 ఆర్పిఎంలో ఉంది. సో ఫ్లక్చుయేట్ అవుతుంది, ఎందుకంటే డ్యూలోరేట్ క్యామ్షాఫ్ట్ అన్నప్పుడు లో ఎండ్ ఆర్పిఎంలో కొంచెం ల్యాగీగా ఉంటుంది. సో ల్యాగీ ఉండదు, హై పర్ఫార్మెన్స్ ఉండాలంటే ఇలాంటి 1700 ఆర్పిఎం, 1800 ఆర్పిఎంకి లాక్ చేసేసారు. సో లాక్ చేసేదేనే వెహికల్లో ఇంజన్లో తొందరగా పర్ఫార్మెన్స్ వస్తుంది అండ్ ల్యాగీ ఉండదు, టార్క్ కూడా తొందరగా ప్రొడ్యూస్ అవుతుంది. సో సెకండ్ గియర్లోనే 27 స్పీడ్కి 2200 ఆర్పిఎం క్రాస్ అయిపోయింది. సో ఎందుకంటే డ్యూలోరేట్ క్యామ్షాఫ్ట్ అంటేనే ఆర్పిఎం తొందరగా రేజ్ అవుతుంది, రేజ్ అవుతేనే ఇంజన్లో తొందరగా టార్క్ ప్రొడ్యూస్ అవుతుంది, యాజ్ వెల్ యాజ్ హార్స్ పవర్ కూడా ప్రొడ్యూస్ అవుతుంది. సో ఈ రెండింటిని ప్రొడ్యూస్ చేయాలంటేనే డ్యూలోరేట్ క్యామ్షాఫ్ట్. సో ఫస్ట్ గియర్లో కొంచెం ల్యాగీగా ఉంటుంది, ఎందుకంటే 2000 ఆర్పిఎంలో లాక్ చేస్తే ల్యాగీగా ఉండదు, అంటే టార్క్ తొందరగా ప్రొడ్యూస్ అవుతుంది. బట్ ఇది కొంచెం లిటిల్ బిట్ ల్యాగీగా ఉంటుంది ఫస్ట్ గియర్లో, ఫస్ట్ గియర్ అండ్ సెకండ్ గియర్. సో ఎందుకంటే మనం లో స్పీడ్లో ఉంటాం. సో లో స్పీడ్లో ఉన్నప్పుడు కొంచెం ల్యాగీగానే ఉంటుంది, ఎందుకంటే డ్యూలోరేట్ క్యామ్షాఫ్ట్. సో గేర్స్ కూడా కొంచెం నాచి నాచి ఉంది, ఎందుకంటే సో హయ్యర్ టార్క్ ఉన్నప్పుడు గేర్స్ కూడా కొంచెం నాచి నాచిగానే గేర్ షిఫ్టింగ్ అవుతున్నాయి. సో మీరు హయ్యర్ స్పీడ్లో ఉన్న హయ్యర్ ఆర్పిఎం వెళ్ళినప్పుడు ఇంకా నాచి అవుతుంది, ఎందుకంటే హయ్యర్ ఆర్పిఎం వెళ్తే గేర్స్ అంటే గేర్ రేషియో ఉంటుంది కదా. సో గేర్ రేషియో స్పీడ్గా తిరిగిపోతుంది గేర్, సో గేర్స్ అని. సో స్పీడ్గా తిరిగినప్పుడు తొందరగా దొరకదు, తొందరగా దొరకనప్పుడు హార్డ్గా ప్రెస్ అయినట్టు అవుతుంది. సో అది అందుకనే మీరు హయ్యర్ ఆర్పిఎంలో గేర్ షిఫ్ట్ చేయకండి. సో అందుకనే, సో ఇప్పుడు ప్రస్తుతానికి మీరు 17-18 స్పీడ్లో ఉన్నప్పుడు ఇంజన్లో టకటక నాయిసెస్ వస్తాయి. ఎందుకు అంటే ఇది డ్యూలోరేట్ క్యామ్షాఫ్ట్, డ్యూలోరేట్ క్యామ్షాఫ్ట్లో మోర్ ఫ్యూయల్ ఇంటేక్ అవ్వదు లోవర్ ఆర్పిఎంలో ఉన్నప్పుడు. సో మోర్ ఫ్యూయల్ ఇంటేక్ అవుతేనే టకటక సౌండ్ రాదు. సో టకటక సౌండ్ని బేర్ చేయాలి, క్యాన్సిల్ చేసేయాలంటే మీరు లో స్పీడ్స్లో ఉన్నప్పుడు ఫస్ట్ గేర్ ఆ సెకండ్ గేర్లోనే చేంజ్ చేసేయని. సో ఇప్పుడు మనం థ్రాటిల్ ఇవ్వగానే టార్క్ ప్రొడ్యూస్ అవుతుంది, ఎప్పుడైతే 2200 ఆర్పిఎం క్రాస్ అయినప్పుడు తొందరగా టార్క్ ప్రొడ్యూస్ అవుతుంది. ఎందుకంటే మిడ్ ఎండ్ ఆర్పిఎం అండ్ టాప్ ఎండ్ ఆర్పిఎం ఈజ్ వెరీ గుడ్ ఎనఫ్. సో లో ఎండ్ ఆర్పిఎం కొంచెం ల్యాగీగా ఉంటుంది, మిడ్ ఎండ్ ఆర్పిఎం అండ్ టాప్ ఎండ్ ఆర్పిఎం ఈజ్ వెరీ గుడ్ ఎనఫ్ ఇంజన్ పర్ఫార్మెన్స్. సో ఇది
334cc కాబట్టి 28.2 న్యూటన్ మీటర్ ఆఫ్ టార్క్ కాబట్టి వెరీ గుడ్ ఎనఫ్ ఇంజన్ కెపాసిటీ అండ్ వెరీ గుడ్ ఎనఫ్ టార్క్ అండ్ వెరీ గుడ్ ఎనఫ్ ఆఫ్ హార్స్ పవర్. సో ఎందుకంటే ఈ 2 హార్స్ పవర్ ఇస్తేనే వెహికల్ కంఫర్ట్ ఉంటుంది. మనం లో ఎండ్ ఆర్పిఎం ఉన్నప్పుడు లిటిల్ వైబ్రేషన్స్ తెలుస్తాయి, ఎందుకంటే ఇది డ్యూయలోరేట్ క్యామ్షాఫ్ట్ ఇంజన్. సో డ్యూయలోరేట్ క్యామ్షాఫ్ట్ ఇంజన్స్ అంటే చాలా డిసడ్వాంటేజెస్ ఉంటాయి లో ఎండ్ ఆర్పిఎంలోనే. హై మిడ్ ఎండ్ ఆర్పిఎం హై ఎండ్ ఆర్పిఎం వెళ్ళినప్పుడు మీకు వైబ్రేషన్స్ రావు, ఎందుకంటే సో ఇంజన్కి సూట్ అయ్యే డ్యూయల్ క్రాడిల్ ఫ్రేమ్ ఇస్తున్నారు. సో ఫ్రేమ్ యూస్ చేసిన ఫ్రేమ్ డ్యూయల్ క్రాడిల్ ఫ్రేమ్. సో డ్యూయల్ క్రాడిల్ ఫ్రేమ్ అంటే దీంట్లో పర్ఫెక్ట్ ఫర్ లోవర్ వైబ్రేషన్స్ ఉంటుంది, బెటర్ స్టెబిలిటీ ఉంటుంది అండ్ బెటర్ హ్యాండ్లింగ్ కోసం డ్యూయల్ క్రాడిల్ ఫ్రేమ్ ఇస్తారు. సో డ్యూయల్ క్రాడిల్ ఫ్రేమ్ అంటేనే పర్ఫెక్ట్ ఫర్ లోవర్ వైబ్రేషన్స్ అండ్ ఇన్ మిడ్ ఎండ్ ఆర్పిఎం. సో మిడ్ ఎండ్ ఆర్పిఎం హై ఎండ్ ఆర్పిఎంలో లో వైబ్రేషన్స్ ఉండాలంటే డ్యూయల్ క్రాడిల్ ఫ్రేమ్ ఖచ్చితంగా ఉండాలి. లేదు సింగిల్ క్రాడిల్ ఫ్రేమ్ ఇస్తా అంటే వెహికల్ స్టేబుల్గా ఉండదు, ఉంటుంది స్టేబుల్గా ఉంటుంది బట్ మీరు మిడ్ ఎండ్ ఆర్పిఎం హై ఎండ్ ఆర్పిఎం వెళ్ళినప్పుడు కూడా మీకు కొంచెం చేంజ్ వస్తుంది. సో అది మీరు కొంచెం డిఫరెన్స్ గమనిస్తే మీరు పర్ఫెక్ట్గా దీన్ని వెహికల్ మెయింటైన్ చేయగలుగుతారు. సస్పెన్షన్ గురించి మాట్లాడుకుంటే ఇది ఫర్మ్ సస్పెన్షన్ ఉంది. సో ఫర్మ్ సస్పెన్షన్ అంటే ఏం లేదండి, అది స్టిఫ్ ఉండదు, అది సాఫ్ట్ ఉండదు, మీడియంగా ఉంటుంది, ఎందుకంటే ఆఫ్ రోడింగ్లో కూడా పర్ఫెక్ట్గా ఉండాలి యాజ్ వెల్ యాజ్ హైవే డ్రైవింగ్లో స్టెబిలిటీ బాగుండాలి. సో దీంట్లో 1403mm ఆఫ్ వీల్ బేస్ ఉంది. సో 1403mm ఆఫ్ వీల్ బేస్ ఉండడానికి ఏమవుతుందంటే వెహికల్ మోర్ స్టెబిలిటీ అవుతుంది. బట్ నేను హైవే డ్రైవింగ్ చేసినప్పుడు అంటే హైవే డ్రైవింగ్ టెస్ట్ డ్రైవ్ వెళ్ళినప్పుడు నేను ఆ వెహికల్ హైవేలో ఇంకెలా స్టెబిలిటీ పర్ఫామ్ చేస్తుంది, బట్ సిటీలో మాత్రం హ్యాండ్లింగ్ ఈజ్ వెరీ గుడ్ అయినా, ఎందుకంటే రేర్ 140x70 ఇంచ్ ట్యూబ్ టైర్స్ వస్తున్నాయి, నాట్ రేడియల్ టైర్స్ అండ్ నాట్ అలో వీల్స్. సో ఇది నార్మల్ ట్యూబ్ టైర్స్ వస్తున్నాయి, ట్యూబ్లెస్ టైర్స్ కూడా కాదు. సో రోడ్ గ్రిప్ మాత్రం పర్ఫెక్ట్గా ఉంది సిటీ టైంలో కానీ, బట్ రెయినీ కండిషన్లో ఎలా వర్క్ అవుతుంది, ఆఫ్ రోడింగ్లో ఎలా వర్క్ ఉంటుంది అని నేను అప్కమింగ్ వీడియోస్లో టెస్ట్ డ్రైవ్ వెహికల్ పర్ఫెక్ట్ టెస్ట్ డ్రైవ్ వెహికల్ వచ్చినప్పుడు నేను ఇంకా టెస్ట్ డ్రైవ్ చేసి చెప్తాను హైవే యాజ్ వెల్ యాజ్ ఆఫ్ రోడింగ్ యాజ్ వెల్ యాజ్ సస్పెన్షన్. మాత్రం సిటీలో ఫర్మ్ సస్పెన్షన్ అంటే మీకు తెలిసిందే, లైట్ మీకు ఇట్లాంటి స్టైల్స్ వచ్చినా కానీ స్మూత్గా వెళ్ళిపోతుంది బట్ ఎత్తేసిన ఫీలింగ్ అనే ఉంటుంది. రేర్ పర్సన్స్కి ఎత్తేసిన ఫీలింగ్ ఉంటుంది ఎందుకంటే స్క్రాంబ్లర్ అనే, సో స్క్రాంబ్లర్ షార్టర్ సీట్ ఉంటుంది. సో షార్టర్ సీట్ ఉన్నప్పుడు నాలాంటి పర్సన్స్ రేర్ సీట్లో కూర్చుంటే కొంచెం టైట్ పొజిషనే ఉంటుంది, బట్ మీరు జాగ్రత్తగా వెళ్లాల్సిందే. బట్ కంఫర్ట్గా ఉండదు, కొంచెం టైట్ పొజిషన్ ఉంటుంది సీటింగ్ కంఫర్ట్ హైవేలో అంటే మనం సిటీలో చేస్తే, బట్ ఓన్లీ సింగిల్ పర్సన్స్కి అయితే పర్ఫెక్ట్గా ఉంటుంది ఈ వెహికల్. సో సిటీలో సస్పెన్షన్ ఈజ్ గుడ్ ఎనఫ్, కొంచెం ఎత్తేసిన ఫీలింగే ఉంటుంది. ఫ్రమ్ సస్పెన్షన్ అంటే బెటర్ స్టెబిలిటీ ఉండాలి కాబట్టి అండ్ బెటర్ రైడ్ క్వాలిటీ ఉండాలంటే ఫ్రమ్ సస్పెన్షన్ మాత్రం ఖచ్చితంగా ఉండాలి. సో సస్పెన్షన్కి సపోర్టివ్గా డ్యూయల్ క్రాడిల్ ఫ్రేమ్. సో డ్యూయల్ క్రాడిల్ ఫ్రేమ్ ఈజ్ వెరీ గుడ్ ఎనఫ్ ఫర్ సిటీ డ్రైవింగ్ యాజ్ వెల్ యాజ్ హైవే డ్రైవింగ్. సో హ్యాండ్లింగ్ కోసం స్టెబిలిటీ కోసం ఈ 2 ఉంటేనే పర్ఫెక్ట్గా ఉంటుంది. లేదు సాఫ్ట్వేర్ సస్పెన్షన్ ఇచ్చి హ్యాండ్లింగ్ పర్ఫెక్ట్గా చేయాలి అనుకుంటే అంత బెటర్గా స్టెబిలిటీ ఉండదు యాజ్ వెల్ యాజ్ హ్యాండ్లింగ్ కూడా అంత పర్ఫెక్ట్గా ఉండదు సాఫ్ట్వేర్ సస్పెన్షన్లు. సో ఫార్మల్ సస్పెన్షన్ ఉంటేనే పర్ఫెక్ట్గా ఉంటుంది. జావా పెరాకి కంపేర్ చేసే సస్పెన్షన్ ఈ సేమ్ 41mm ఉంటుంది, బట్ ట్యూనింగ్ లెవెల్ డిఫరెన్స్ ఉంటుంది యాజ్ వెల్ యాజ్ వాల్వ్స్ అండ్ ఫ్లూయిడ్ లీక్ డిఫరెన్స్ ఉంటుంది. సో డిఫరెన్స్ ఉంటే ఫార్మల్ సస్పెన్షన్ అవుతుంది. డిఫరెన్స్ వచ్చినప్పుడే వెహికల్ కూడా స్టెబిలిటీ యాజ్ వెల్ యాజ్ హ్యాండ్లింగ్లో పర్ఫెక్ట్గా ఉంటుంది. అది నా ఒపీనియన్ సస్పెన్షన్ మీద యాజ్ వెల్ యాజ్ టైర్స్ మీద. ఖచ్చితంగా ఎత్తేసిన ఫీలింగ్ మాత్రం ఖచ్చితంగా ఉంటుంది. ఇట్లా 182kg కవ్ వెయిట్ ఉంది. సో కవ్ వెయిట్ 182kg. సో కవ్ వెయిట్ 182kg గ్రాస్ వెయిట్ కాదు. సో గ్రాస్ వెయిట్ ఇంక్రీజ్ అవుతుంది అంటే ఫ్యూయల్ ఫుల్ ట్యాంక్ ఉంటే గ్రాస్ వెయిట్ పెరుగుతుంది. సో కవ్ వెయిట్ 182kg. సో లైటర్ ఇన్ వెయిట్ అని అనిపిస్తుంది రైడింగ్ మోడ్లో. సో 5.7 ఇంచ్ ఉన్న వాళ్ళకి 5.6 ఇంచ్ ఉన్న వాళ్ళకి కంఫర్ట్గా ఉంటుంది ఈ వెహికల్. బిలో 5.6 ఉన్న వాళ్ళకి కంఫర్ట్గా ఉండదు లెగ్స్, ఎందుకంటే సీట్ హైట్ 800mm ఆఫ్ సీట్ హైట్ ఉంది. సో అది మీరు తెలుసుకుంటే ఈ వెహికల్ పర్ఫెక్ట్గా ఉంటుంది. బట్ లో అండ్ ఆర్పిఎంలోనే కొంచెం ల్యాగీ ఉంటుంది, వైబ్రేషన్స్ తెలుస్తాయి, మీరు కొంచెం డిసప్పాయింట్ అవుతారు. సో హ్యాండిల్ పొజిషన్ ఈజ్ గుడ్ ఎనఫ్, ఎందుకంటే ఇది స్క్రాంబ్లర్ వెహికల్. సో ఇది స్క్రాంబ్లర్ వెహికల్ అంటే ఇలాంటి హ్యాండిల్ బార్ ఇవ్వాలి. సో అడ్వెంచర్ టైప్ ఇస్తా అంటే వెహికల్ అంత కంఫర్ట్గా సూట్ ఉండదు, ఎందుకంటే ఇప్పుడు హ్యాండిల్ బార్ అడ్వెంచర్ బైక్స్కి ఉన్న హ్యాండిల్ బార్ ఇస్తే దీంట్లో కొంచెం డిసప్పాయింట్ అవుతుంది. ఎలా అంటే ఇప్పుడు మీరు సిటీలో క్రూజర్ లాగా యూజ్ చేయాలి. సో క్రూజర్ లాగా యూజ్ చేయాలంటే వెహికల్ కంఫర్ట్గా ఉండాలి, మన హ్యాండిల్ పొజిషన్ కూడా కంఫర్ట్గా ఉండాలి. సో అలా ఉంటేనే సిటీకి పనికి వస్తుంది యాజ్ వెల్ యాజ్ ఆఫ్ రోడింగ్ పనికి వస్తుంది, ఆఫ్ రోడింగ్ కూడా యూజ్ చేసుకోవచ్చు. సో అలా అయితేనే ఈ వెహికల్ పర్ఫెక్ట్గా ఉంటుంది. ఇప్పుడు ఈ వెహికల్లో ఖచ్చితంగా లో గేర్ డౌన్ మాత్రం ఖచ్చితంగా చేయాలి. మీరు హయ్యర్ ఆర్పిఎం ఉండి హయ్యర్ గేర్లో ఉంటే ఓవర్టేక్ ఈజీగా చేయొచ్చు, ఆర్ లేదు అంటే లో ఎండ్ ఆర్పిఎంలో ఉండి హై ఎండ్ గేర్లో ఉంటే ఖచ్చితంగా లోవర్ గేర్కి షిఫ్ట్ చేయాలి. అలా అయితేనే వెహికల్ కంఫర్ట్గా ఉండదు. సో మీరు ఖచ్చితంగా లోవర్ గేర్కి ఖచ్చితంగా షిఫ్ట్ అవ్వాల్సిందే. సో ఇప్పుడు చూడవచ్చు మీరు హై ఎండ్ ఆర్పిఎం
సో బ్రేకింగ్ బైట్ ఈస్ గుడ్ ఎనఫ్ ఎందుకంటే బైబ్రీ క్యాలిపర్స్ అండ్ 320mm బ్రేక్స్ ఉన్నందుకు పర్ఫెక్ట్ ఉంది. ఇది నేను కంప్లీట్ హైవే డ్రైవింగ్ చేయలేకపోయాను. హైవే డ్రైవింగ్లో ఎలా పర్ఫామ్ చేసినా కూడా నేను వచ్చే అప్కమింగ్ వీడియోస్లో ఇంకా బెటర్గా చెప్పడానికి నేను ట్రై చేశాను హైవే పర్ఫార్మెన్స్ ఎలా పర్ఫామ్ అవుతుంది. బట్ సిటీ డ్రైవింగ్లో ఎలా ఉంది, సో ఇప్పుడు 2600 ఆర్పిఎంలో 47 స్పీడ్లో ఉన్నాను, వైబ్రేషన్స్ వస్తున్నాయి ఎందుకంటే లో ఎండ్ ఆర్పిఎంలో ఉన్నట్టు ఫీల్ అవుతుంది. ఎందుకంటే ఖచ్చితంగా ఇప్పుడు నేను ఫిఫ్త్ గియర్లో ఉన్నాను, సో ఫిఫ్త్ గియర్ కాకుండా ఫోర్త్ గియర్లో ఉంటే ఇంజన్ లైఫ్ స్పాన్ కూడా పెరుగుతుంది. సో ఇలా చేయకండి, లోవర్ గియర్లో ఉండి హయ్యర్ ఆర్పిఎం వెళ్ళడానికి ట్రై చేయకండి, ఇంజన్లో లైఫ్ స్పాన్ డిక్రీజ్ అవుతుంది, టకటక సౌండ్ వస్తుంది. సో అది నా ఫైనల్ ఒపీనియన్. డ్యూయల్ క్యామ్షాఫ్ట్ కాబట్టి ఫ్యాన్ తిరుగుతుంది కాబట్టి రేడియేటర్, సో ఇంజన్ హీటింగ్ మన లెగ్స్కి టచ్ అవుతుంది. ఇట్ డిపెండ్స్ ఆన్ మన యూజ్ చేసిన జీన్స్ ప్యాంట్, దాన్ని బట్టి కూడా మనకు తెలుస్తుంది. సో జీన్స్ ప్యాంట్ అయితే మనకి హీట్ తెలియదు, సో నార్మల్గా హైవేలో అంత హీట్ తెలియదు, సిటీ డ్రైవింగ్లోనే హీట్ తెలుస్తుంది. బట్ మీరేం చేశారంటే సిటీ డ్రైవింగ్లో ఖచ్చితంగా ఇంజన్ లైఫ్ పెరగాలి అంటే లోవర్ గేర్ లోవర్ ఆర్పిఎంఏ మెయింటైన్ చేయండి, అలా అయితే ఇంజన్ లైఫ్ స్పాన్ పెరుగుతుంది. సో డెవలవరేట్ క్యాంప్షాఫ్ట్ ఎందుకు ఇస్తారంటే హైవే డ్రైవింగ్కి కూడా యూస్ ఉండాలి కాబట్టి. సో ఇది ఆఫ్ రోడింగ్ కూడా యూస్ చేయాలనుకుంటే బెటర్ లోవర్ గేర్ నుంచే మెయింటైన్ చేసుకుంటూ వెళ్తేనే లైఫ్ స్పాన్ పెరుగుతుంది, యాజ్ వెల్ యాజ్ ఆఫ్ రోడింగ్ కూడా చేయగలుగుతారు ఎందుకంటే డెవలవరేట్ క్యాంప్షాఫ్ట్ ఉన్నందుకు. సో డెవలవరేట్ క్యాంప్షాఫ్ట్ ఈజ్ పర్ఫెక్ట్ ఫర్ మిడ్ ఎండ్ అండ్ హై ఎండ్ ఆర్పిఎం. లో ఎండ్లో కొంచెం ల్యాగీగా ఉన్నట్టు ఖచ్చితంగా తెలుస్తుంది, బట్ బ్రేకింగ్ బైట్ ఈస్ గుడ్ ఎనఫ్, సిట్టింగ్ కంఫర్ట్ ఈస్ గుడ్ ఎనఫ్, హెడ్లైట్ విజిబిలిటీ అండ్ ఇన్స్ట్రుమెంటేషన్ విజిబిలిటీ డే టైమ్ అండ్ నైట్ టైంలో పర్ఫెక్ట్ విజిబిలిటీ ఉంది. సో ఓవరాల్ హై లోవర్ గియర్లో హయ్యర్ ఆర్పిఎం వెళ్ళకండి, డిస్ప్లేలో ఇస్తాను దాన్ని బట్టి. సో ఎందుకంటే ఇది ఇంకా పర్ఫెక్ట్ ఇంకా టెస్ట్ చేయలేదు ఫెయిల్ మైలేజ్ గురించి. సో కంపెనీ క్లెయిమ్డ్ ఏఆర్ఐఏ ప్రకారం అయితే కొంచెం చేంజ్ ఉంటుంది. సో ఇప్పుడు ఫస్ట్ గేర్లో ఉంది, ఖచ్చితంగా క్లచ్ రిలీజ్ చేసే యాక్సిలేటర్ మాత్రం ఖచ్చితంగా ఇవ్వాల్సిందే, లేదు అంటే వెహికల్ ఆఫ్ అయిపోతుంది. సో ఇప్పుడు చూడవచ్చు హయ్యర్ ఆర్పిఎం వెళ్తే 2000 ఆర్పిఎం క్రాస్ అయితే వెహికల్ ఖచ్చితంగా హయ్యర్ పర్ఫార్మ్ మిడ్ ఎండ్లో పర్ఫార్మెన్స్ బాగుంది. సో ఈ వెహికల్ మీద గురించి నా ఒపీనియన్ ఏంటిదంటే, ఈ వెహికల్ మీద కొనేసేయాలా, షార్ట్లిస్ట్ చేయాలా, అవాయిడ్ చేసేయాలా, లేదు అంటే కన్సిడర్ చేయాలంటే ఈ వెహికల్ తీసుకోండి. ఎందుకంటే ఇది స్క్రాంబ్లర్. సో స్క్రాంబ్లర్ ఇప్పుడు ఈ హ్యాండిల్ పొజిషన్ జావాలో కూడా ఉంటుంది, జావా 42. సో జావా 42 ఈ హ్యాండిల్ బార్ స్క్రాంబ్లర్ హ్యాండిల్ బార్ ఇది సేమ్ ఉంటుంది. బెటర్ ఫర్ హైవే పర్పస్ కూడా యూజ్ చేయొచ్చు, బట్ ఇది స్క్రాంబ్లర్ కాబట్టి యాజ్ ఏ ఆఫ్ రోడింగ్ కూడా యూజ్ చేయొచ్చు. సో మినిమం బడ్జెట్ 2,56,000. సో 2,56,000లో మీరు కన్సిడర్ చేయాలి లేదు కొనేసేయాలంటే కొనేసేయండి, షార్ట్ లిస్ట్ చేయకండి, కన్సిడర్ చేయకండి. కన్సిడర్ అంటే ఆలోచించడం, షార్ట్ లిస్ట్ అంటే ఇంకో వెహికల్ కాంపిటేటివ్గా తీసుకోవడం. సో నా ఒపీనియన్ అంటే ఫస్ట్ కాంపిటేటివ్గా తీసుకోండి. కాంపిటేటివ్ దీనికి కంపేర్ చేస్తే ఇప్పుడు జావా 42 ఉంది అండ్ జావా పెరాక్ ఉంది. సో జావా పెరాక్కి ఈ వెహికల్కి కంపేర్ చేస్తే సో దీని స్పెసిఫికేషన్స్ డిఫరెన్స్ ఉంది అండ్ జావా 42 అండ్ జావా పెరాక్ ఇంజన్ స్పెసిఫికేషన్ డిఫరెంట్ ఉంది. అండ్ ఇది స్క్రాంబ్లర్, జావా 42 ఈజ్ ఎ క్రూజర్ అండ్ జావా పెరాక్ ఈజ్ ఎ క్రూజర్ అండ్ ఇది స్క్రాంబ్లర్ కాబట్టి మీరు స్క్రాంబ్లర్ లుకింగ్లో ఉండాలి పర్ఫెక్ట్ అంటే ఈ వెహికల్ యూజ్ చేసుకోండి. సో ఇది షోరూమ్ డీటెయిల్స్ డిస్క్రిప్షన్లో ఇస్తున్నాను, వెళ్ళి అనంతపురం ఉంటారు వాళ్ళని రీచ్ అవ్వండి. సో అది నా ఒపీనియన్. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నోటిఫికేషన్ మీకు అప్డేట్ ఉంటుంది. థ్యాంక్ యూ, బాయ్.